ซ้ำเฮายังบ่มี เฮ็ดให้มันแล้ว มันทั่วนำผีนะ ว่าง่ายๆ แม่น ซะ แต่ว่าคันเฮาว่า โอ๊ย ข่อยบ่แต่งบ่หยังจักดอกเฮ้ย มันคือเป็นไปบ่ได้ดอก เว้าเพิ่นแต่งเพิ่นแปลงนี่มันบ่สำคัญดอก พ่อกับแม่ข่อยก็บ่ได้แต่งจักกีบ เอ้า เพิ่นก็เว้าเอง เพิ่นตรงนี้ เพิ่นเว้าว่าบางคนแต่งกันร้อยล้านพันล้านก็ปะกันก็มี เพิ่นเว้านะ คันใจ เมียบ่เป็นคนเว้านะ แม่น เมียคนเว้า เออ คันถามว่าอยากอยู่นำกันนะ บ่แต่งจักกีบมันก็อยู่ได้ คือลาวเว้า ลาวเคยเว้าเองลาว คันว่ามันเข้าใจกันนะ สบายดีพี่น้อง สวัสดีพี่น้อง FC เบิดสู่คู่สู่คนเด้อ ตอนนี้เฮากะระหว่างคุยกันกับบ่าวไลพี่น้อง พอดีว่าทางบ่าวไลสิได้โทรหาทางสาวบุญหรือว่าน้องแต่ละที่อยู่นำกัน สิพูดคุยกันเคลียร์กันให้มันลงตัวพี่น้องเอ้ย ในมื้อนี้แหละเนาะ ก็คือเฮาก็มาอยู่ฝ่ายทางบ่าวไล ตอนนี้กับบ่าวเวียงชัย สาวบุญก็อยู่พุ้น ก็สิโทรคุยกันตอนนี้นะ ว่าสิเป็นจั่งใด หรือว่าแนวใดก็ต้องไปเบิ่งไปชมนำกันพี่น้อง บ่าวไลเพิ่นก็อยู่เฮือนอยู่ ตอนนี้เพิ่นก็ยังรอเมียกำลังสิมาเว้าความ เว้าง่ายๆ ซะตอนนี้เนาะ ความคิดของเพิ่นว่าเป็นแนวใดก็ไปเบิ่งไปชมนำกันเลยปะพี่น้อง จั่งบ่เสียเวลาเนาะ ปีหน้านะว่าสิให้ได้ผูกแขนพอฮับฮู้นะว่าเป็นผัวเมีย ตามฮีตตามคองเนาะ โดย ตามฮีต ซ้ำเฮาบ่มีแหละ ซ้ำเฮายังบ่มี เฮ็ดให้มันแล้ว มันทั่วนำผีนะ ว่าง่ายๆ แม่น ซะ แต่ว่าคันเฮาว่า โอ๊ย ข่อยบ่แต่งบ่หยังจักดอกเฮ้ย มันคือเป็นไปบ่ได้ดอก เว้าเพิ่นแต่งเพิ่นแปลงนี่มันบ่สำคัญดอก พ่อกับแม่ข่อยก็บ่ได้แต่งจักกีบ เอ้า เพิ่นก็เว้าเอง เพิ่นตรงนี้ เพิ่นเว้าว่าบางคนแต่งกันร้อยล้านพันล้านก็ปะกันก็มี เพิ่นเว้านะ คันใจ เมียบ่เป็นคนเว้านะ แม่น เมียคนเว้า เออ คันถามว่าอยากอยู่นำกันนะ บ่แต่งจักกีบมันก็อยู่ได้ คือลาวเว้า ลาวเคยเว้าเองลาว คันว่ามันเข้าใจกันนะ เฮ็ดแนวใดก็ยากคันบ่เข้าใจกันนะ เนาะบ่าวเวียง มันสิยากหยัง สมมุติว่าคำคือลาวอยากมาอันนี้กะเนาะ ลาวอยากขัดได้อันนี้นะ ลาวอยากขัดอันนี้นะ เพราะว่าอยู่เฮือนหลังนี้ อยากบีบให้ผู้นี้น่ะเป็นผู้ผิดนะ จากฟังจากน้ำเสียงนี่ ก็คือน้องเว้านะ ถ้าว่าผู้ใหญ่เพิ่นเบิ่ง เออ บ่าวไลผิดเด้อ ไปยอมทางแต่ก็สิไปซะ คันว่านั้นก็ เดี๋ยวบ่พาวได้ ต้องถามเหตุผลว่าผิดข้อใดก่อนได้เนาะ เฮาอยากให้เบิ่งตัวหลักฐานแล้ว ยังว่าซำนี้ ยังว่ามันมัดบ่ได้อยู่ เฮาว่า บ่ ซ้ำรูปนี่ยัง ข่อยยังบ่นั่นปานใด บัดนี้ข่อยผู้ไปนำผู้ ผู้ เออ ผู้นี่ข่อยก็ยังบ่ทันให้มัดปานใดนี่ ข่อยผู้ยืนยันแท้ๆ ล่ะ แม่น แล้วก็คือลาวว่าคำบ่เชื่อให้ไปถามทั้งพ่อย่าพ่อยี่ ไปถามโลดลาวอะ น้องโทรลมกับพ่อย่าว่า ข่อยละเชื่อผู้นั้นกว่าฮู้เดี๋ยวนี้ แต่ว่าลาวสิกล้าเว้าลงนี่หรือบ่สิบ่จัก ลาวก็บ่ได้ว่าเห็นหยังเกินไป แต่ว่าเห็นว่าอยู่กับผู้บ่าว ลาวเว้า เห็นไปนำกันลาวเว้า พ่อก็เบิ่งยากลาวว่า พ่อก็บ่กล้าเว้าลาวเว้า ซำนี้ได้ลาวเว้า นี่แหละบ่ บ่ได้ก็ข่อยสิเชื่อนะ ข่อยจะเชื่อน้องตุ๊ก ข่อยน่ะผู้ไปนำ คือเว้าได้เอ้ย น้องก็บ่ได้คิดว่าสิมีเรื่องเบาแผ่วนี่นะ น้องก็เว้ากันแต่ว่าเรื่องเบียร์หั้น ก็จนถามว่าบ่ว่าบ่ เจ้าก็ เจ้าสิถิ่มทุกสิ่งทุกอย่างย้อนเหล้าย้อนเบียร์นี่บ่ เฮาถามนะ เฮือนซานเด้ เอาสิยากหยัง ลาวก็ปะมาหั้นแล้ว ลาวเว้าทวิตนะ เฮ็ดจนช่อกันเนาะ อยากขัดกันอีหลีอีหลอได้ เอาเบิ่งทางอันบ่าวจิต ลมเบิ่งเพิ่นสิอันยอมมาบ่เนาะ ให้มาเว้ากันให้มันแล้วอยู่พี้นะ แม่น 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 คันบ่แล้วย้อนนี่มันก็บ่ว่าติ คนเฮาผิดว่าตามผิด ถูกว่าตามถูกได้ มันยังอยู่กันได้เนาะ แม่น แนวเฮาผิดเฮายอมรับบ่ได้ แนวเฮาผิด คันว่าสิผิดซำนั้นก็ผิด คันว่าผิดก็น้อย แม่น คันว่าเพิ่นถือกระดอกกระเดี้ยซำนั้นก็ถือว่าเฮาก็ผิด คันว่าเรื่องเพิ่นเฮ็ดมานี่ก็บ่ยอมรับจักดีนี่ก็ อยู่เฮาก็สิว่าเฮาบ่ได้ว่ากันนะ คันว่าแนวนั้น คันว่ามันเว้าได้อีหลีก็ได้ อยากเอาความจริงแล้วเว้ากัน คราวลำบากนะ บ่ว่าคราวลำบาก คราวที่ว่าลำบากกว่านี้ ที่ว่ายังบ่มีเฮือนอยู่กระต๊อบกระแต๊บหั้นนะ ตอนที่ว่าน้องยังบ่ใหญ่หั้นนะ ก็ถือกันดีอยู่เนาะ เออ คือว่าอันนั้นอันนี้อยู่นะ แบบทางญาติพี่น้องเขาก็บ่ได้ว่าแนวใดจังซั่นจังซี่นะ ปล่อยให้เรื่อง ไป แบบว่าบ่ห่วงบ่ใยกันเลยนะ คือเฮานี่ เฮาเจ็บแขนมันแบบเส้นเลือดเฮานี่แตก แบบเฮายกถังยาเนี่ย มันหนักได้ เบิดมื้อ เฮาไปฉีดมื้อนั้นเฮาพามา ข้อยไปฉีดทางเดียว ข้อยก็มื้อนอนเมาวินเบิด 12 ไร่ ยาฆ่าหญ้านะ เออ เฮาฉีด 12 ไร่นะ บ่ฮอด 2 มื้อ บัดนี้เส้นเลือดเฮานี่ซึ่งนี่มันปูดขึ้นมาซ่ำนิ้วชี้ มันยาวมาเลย มันปวด นี่เฮากำมัน มันก็ชาโลดมือเฮานี่ อ๋อ มันมึนแล้วบัดนี้น่ะ เบิ่งว่าความมันนั่นเนาะ ไปฉีดเนาะ ยาฆ่าหญ้าเนาะ แม่น แต่เฮายังอยากเลือกได้ คำไปเฮ็ดงานนี่ เออ เฮาบ่ฉีดจักเทื่อ ฉีด เฮาเคยฉีดแล้ว ฉีดแล้วเฮาเมา แบบว่าแพ้หนัก ปวดเบิดหลัง แบบว่ามันพิษเข้าร่างกายแล้วนะ ความอยากได้อยากมี ความอยากเงินพาให้ครอบครัวอยู่รอด เฮ็ดเบิดนะ เฮ็ดทุกอย่าง บ่ได้เลือกงาน ว่าแต่มีงานเฮ็ดเนาะ โดย มันมีงานเฮ็ดนะ บ่ได้เลือก เฮาไปเบิดงานนี่ เพิ่นสั่งหยังเฮาไปเบิด แต่ได้เงินได้หยังมาแต่เก่า ให้เมียถือบ่ คือเจ้าถือ ให้เมีย เออ แล้วก็มันเข้าใจกันได้ เออ เรื่องเงินเรื่องคำ สมมุติว่า เฮาอยากให้ไผ ให้น้องเฮาบ่ 50 พัน ให้อ้ายเฮาบ่ แสนหนึ่ง ข้อยขอเด้อ เออ เอาโลด ต้องได้ขออนุญาต แม่น เมีย สมมุติว่า เฮ้ย พ่อข้อยมาได้มื้อนี้ ข้อยให้เงินเด้อ แต่เมียข้อยบ่ขอ ข้อยยังให้อันพ่อน่ะ ข้อยเว้าอีหลี เงินคำน่ะ เพราะว่าตัวนี้ข้อยก็บ่ว่าดอก ทั้งแต่ละก็ดี ทั้งนี้ข้อยก็ได้ คันว่าเรื่องเงินคำน่ะ บ่มีปัญหาหยังกัน บ่ว่าได้ เออ มีแต่ อันว่าเฮาให้อันพ่อแม่เพิ่น เออ แต่เพิ่นก็ให้ มีหยังเพิ่นก็ให้กับปัน น้องยอมรับตัวนี้น่ะ โอ้ น้องบ่เว้าว่าเพิ่นชั่วดอก คันแนวเพิ่นบ่ชั่วน่ะ ดี ต่างคนต่างฮักแพงเบิดนะ ญาติพี่น้องทั้งสองก้ำสองฝ่ายเนาะ โดย สมมุติว่า เออ อีพ่อลาวจะไปเฮ็ดเวียกเด้อ ลาวบ่มีข้าวมีน้ำเลย ตักให้อ้าย มันบ่ยากเรื่องนั้นน่ะ คันเฮาเข้าใจกันนะ เฮาบ่เคยขัด เฮาถือพ่อนะ เฮาบ่ได้ถือว่าพ่อเฒ่าเฮาได๋ เฮาบ่ได้เอิ้นพ่อเฒ่าว่าหยังได๋ เฮาเอิ้นพ่อเลยได๋ เฮานับถือแล้วแบบพ่อมีหยังเฮาก็ให้ลาว แต่ทางด้านบ่าวไลในเรื่องผู้แชทผู้สาวนี่บ่เคยคิดเลยเนาะเจ้าเนาะ บ่ เรื่องนี้ แต่บอกให้ คันเหล้าเบียร์ลาวยังบ่กิน แต่บอกให้ข้อยไปหลิ้นมื้อนั้น ข้อยยังบ่ไป ยังว่ามื้อเพิ่นสิไปสวรรค์ใหม่ เพิ่นก็ว่าไปหลิ้นโลดเด้อ อ้ายเด้อ อยากไปกินเหล้ากินเบียร์ ใส่ก็ชวนน้องหั้นไป ก็ว่าเป็นบ้าบ่ว่าสิไป คือเว้าแนวนี้ว่ะ เพิ่นก็ว่า เอ้า ยันเจ้าเหงา เพิ่นว่า อ่ะ ก็บ่ได้ไป สิไปหยังเนาะ เขาว่า ไปเฮ็ดหยังบ่ได้มีเหตุผล โอ้ คำเจ้าไปลาวยังสิเอามายกแล้วนี่ โอ้ย เอา ยังสิเป็นความผิดอีกแล้วนี่ แต่เจ้ายังไปเด้อ กินเหล้ากินเบียร์ว่ะ เออ แม่น นั่นแหละ ลาวอยากให้มันเสมอนะ ความคิดของลาว คือเพิ่นเว้าแหละ คือเพิ่นว่า คือมื้อไปหาอยู่ป่าอ้อย น้องก็ยกตัวอย่าง เพื่อว่าให้เพิ่นคิดทบทวนเบิ่งหั้นนะ เว้าว่า เอ้า ให้เจ้าคิดแบบนี้นะ อ้วนว่า ถ้าว่าอ้ายนี่ให้เจ้าอยู่เฮือน เจ้าไปเฮ็ดเวียกงาน เจ้าอยู่ อ้ายอยู่เฮือน แล้วอ้ายไปหาหลิ้นหาเที่ยวเด้ เจ้าสิรู้สึกแนวใด เพิ่นก็ว่า เอ้า ไปแล้ว ไผสิห้ามเจ้า เพิ่นว่า เพิ่นก็ยกตัวอย่างคำนี้อีก เพิ่นเว้าจากชนะ คันแบบนั้นนะ เฮาเว้ามันแม่นผัวแม่นเมีย เฮาเว้านะ แต่ผู้บ่าวผู้สาวยังห่วงกันแม่นบ่อ้าย แม่น ๆ นับภาษาหยังเว้ากันผัวเมีย แบบนั้นมันบ่แม่นแนวอื่นแล้วนะ มันบ่ เขาเว้าให้ชนะเฮา เฮามันบ่มักแนวมันน่ะ ก็เพิ่นสิเว้านั่นน่ะ เว้าแล้วมันก็เว้าได้ล่ะ เฮาบ่มักไปนั่นน่ะ เฮาก็เว้าสู่ฟังอยู่ว่าขนาดเฮาหาปานนั้นมันก็ยังสิบ่รอดแล้ว ก็เชิญสิไปหลิ้นแม่นบ่อ้าย แม่น สมมุติ สิไปเอาหยังกิน ไปได้เงินมื้อละ 200,000 มาไปเบิด แม่น ซะ 500,000 เนาะ โย มันสิไปไหวจั่งใดน่ะ มันก็บ่ไหว เฮาเว้า อันนี้เฮาได้เงินมาล้านหนึ่ง เฮาแบ่งไปซื้อแล้ว ข้าวน้ำมีหยัง เครื่องใช้ของสอยเด้ เกลือแป้งนัวหยัง แนวอยู่แนวกิน กินแล้วบ่ข้าวมื้อนี้ ยัง ยังบ่ได้กิน มีแต่ลงไปวานนี่แหละ อีแม่ลาวบังคับให้กิน กินแหน่เนาะ เออ นั่นแหละ เฮาต้องกินข้าวกินน้ำนำได้ เมื่อยคือหยังมีเรื่องปวดหัวแบบนี้ มันเมื่อยคือบ่เนี่ย มันกินข้าวบ่ลงเลย มัน นั่น บ่อยาก มันบ่มีรสชาติ มันเป็นได มันคือว่ามันคาคอนี่แหละ มันบ่อยากเนาะ โดยมีแต่อีแม่ว่า ให้กินข้าวเด้อว่ะ ก็เลยกินหน่อยหนึ่งวานนี้ แต่ก่อนหน้านี้นะ เจ้าก็บ่ได้เคยจับผิดเมียจักเทื่อบ่ ว่าไปนำคุยกับผู้บ่าวผู้นั้นผู้นี้ บ่เคยบ่ เฮาเคยได้ยินได๋ พ่อแม่บอก อ้ายบอกหยังก็ แต่คือเฮา บ่อยากเก็บมาคิด เฮาเว้าหลายเทื่อแหละนี่ บ่ได้เว้าความเก่า เฮาบางเรื่องเฮาก็บ่อยากเอามาใส่ใจหลาย ข้อยก็อยู่นำกันน่ะ คือเฮาถามเพิ่นหลายเทื่อ เฮาก็ว่า สมมุติว่าได้ยิน มื้อน่ะว่า อ้ายแล่นมาบอกว่า เมียโตจอดอีหยังอยู่ในป่ามืดๆ ผู้เดียวในโค้งอะ อ้าว เฮาก็ตอนแจ้งมา เฮาก็ถามเพิ่น มันแม่นอีหลีบ่อ้วน เจ้าไปเฮ็ดอีหลีบ่ เพิ่นก็บ่มีนะ ข้อยบ่ได้จอด เพิ่นก็ว่า เฮาก็บ่ได้เค้นหยังต่อไปอีก เฮาก็ว่า ดีๆ เด้ออ้วนเอ้ย น้องก็เลยว่า ถ้าว่ายังอยากอยู่นำกันนะ อ้ายขอตัวเดียวนี่อย่าเฮ็ดเด้อ เพราะว่าเป็นหยัง คันสมมุติว่าไปดำทิศสองสามมื้อ หกเจ็ดมื้อนี่ แล้วมันสิคุยกันไวแท้นะ ต้องมีก่อนหน้านั้นได้คุยกันเนาะ บ่าวเวียง เดี๋ยวนี้เพิ่นว่าน้องอะเป็นคนระแวง จับผิดเพิ่น ตามเบิ่งนำคลิปนะ เบิ่งในคลิปนะ เออ เพิ่นว่าน้องอะระแวงโพด ระแวงเกิน แบบหึงหวงเกิน ว่าง่ายๆ ซะ เฮ็ดให้คิดไปทั่ว ไป นี่ เพราะว่าแต่เก่าคือน้องเว้านะ แต่น้องบ่ได้เห็นรูปนี่ น้องก็บ่ได้เว้าเรื่องเว้าแพรว น้องเว้าเรื่องเหล้าเรื่องเบียร์พุ้น แต่ว่าเรื่องตัวในรูปนี่น้องยังบ่ได้ถามเพิ่นเลยได๋ เว้าอีหลี ยังบ่ได้ มีแต่น้องถามเพิ่นมื้อนั้นก็ว่า คือน้องเว้าเลยว่า เจ้ามีผู้ใหม่แล้วบ่ เจ้าจั่งสิเว้านี่นะ ก็บ่มี เพิ่นก็ว่า หลังจากเห็นรูปตัวนี้ น้องก็บ่ได้ถามเพิ่นเลย ยังบ่ได้ถามเพิ่นเลย มีแต่อ้ายแต่เอื้อยนะสิถามเพิ่น คำระแวงก็คือสิระแวงบาดเดียวแท้เนาะ โอ้ย เพราะคนเฮาอยู่นำกันมา 4-5 ปี ตามที่ว่าเฮาเบิ่งในคลิปนะ เราคิดว่า คือเราเว้านะว่าบ่าวไลนี่เป็นคนขะหลอกขะแหลกกับระแวง ระแวงทุกอย่าง เจ้าสิบ่ให้ระแวงแนวใด สมมุติเฮาไปเฮ็ดเวียก เฮาไปนอนอยู่บ้าน หยัง ต้นแจ้งบ่ อิหยัง ใกล้เซโนพุ้นนะ ไปนอนตัดละหัวอยู่พุ้น แม่โทรไป ไลเอ้ย เมียโตไปกินเบียร์เด้อมื้อนี้ บัดถามเพิ่น แม่นนี่แหละ เออ เฮาไปกินหน่อยหนึ่ง ตื่นมา ไลเอ้ย เมียโตไปกินเบียร์อยู่หั่นใด ไปกินกับไผบาดน่ะ โย จะกินกับไผนะ เฮาก็บ่ฮู้ดอกนะ เฮาก็บ่ได้ว่าหยังนะ เฮาก็บ่ได้ว่าสิ ยังบ่ได้เก็บมาคิด แม่น ต้อง แต่ว่าบ่อยากผิดกัน อด ว่าง่ายๆ บ่อยาก บ่ได้ ต้องถามแล้วว่าไปกินกับไผเนาะ แม่น หมู่แบบใด แล้วมันก็มีอีกชุดหนึ่ง คนในบ้านนี่ว่าลงไปซอยคนเสียนะ เฮ็ดงานแจกเขา ว่าคนในบ้านเนี่ยว่าอยากกอดเพิ่นว่ะ อยากโล คนรุ่นน้องทางขึ้นมานี่ เพื่อนหลังสุดท้ายขึ้นมาน่ะบอกว่า บ่กล้าบอกเฮาดอก บอกน้องชาย ว่าเบิ่งให้เด้อ ว่าเฮาเห็นได้ว่าเอ้ย แต่นะ แต่เฮาละถามว่าแม่นนี่บ่อ้วน แม่นแล้วว่ะ เฮาบ่กล้าบอกเจ้า เฮาเว้าคันจริงจังจริงใจนี่มันยังคือบ่บอกโลด ฮ้องโลดเป็นหลายคนน่ะกอดอะหยัง ถามโลดเจ้าอยากเฮ็ดหยังนี่ แม่นบ่อ้าย แม่น อันนี้ว่าเฮาบ่กล้าบอกเจ้า เออ เฮาก็ต้องบอกแหละ ก็มาให้ อ้าว ลูกให้ผัวฮู้แล้ว ลางเทื่อลูกผัวอยากไปเว้าข้อเว้าความก็เว้าแหละเนาะ บ่าวบอส อันนี้ว่าเฮาบ่กล้าบอก มันเป็นหยังจั่งบ่กล้าบอก อันแนวมันบ่ถูกต้องก็บอกกันแล้ว บอกมันโลดแล้ว สิปิดบังหยังเนาะ แม่นๆ ปิดบังแล้วมันเป็น แบบนั้นน่ะนะ ร่วมหัวร่วมคิดกันได้ แบบว่าสิบ่ให้ระแวงบ่ซ้ำนะเฮาว่า มันก็ต้องอยากระแวงแหละ ผัวเมียเนาะ เขามันได้ยินมาเลย แม่น บางเทื่อเขาเว้าแหละ บางเทื่อเขาลงเฮือนไป ไปนอนอยู่ป่าอยู่ดง เมียบัดปลอดออกไปซะ ไปหยัง จักไปหยังแล้ว เฮาก็บ่ฮู้เนาะ เฮาก็บ่ได้ว่าดอก ฮัลโหล โดย อยู่เฮือน โดย อยู่เฮือนน้องพี้แหละ เพิ่นเว้าได้เฉยเลย แต่เพิ่นบ่ได้มาบ่ซะ เดี๋ยวมีแต่ว่าให้ลาวขึ้นมาแล้วเจ้าจั่งถามลาว จักสิใจเย็นหยังแหล้วเอ้ย เขามาก็บ่แม่นมาเว้ามาฮ้ายกันเนาะ มาเว้ากันให้มันลงโต มาหยังให้มันลงโต บ่แม่นสิมาเครียดมาฮ้ายกัน โดย โดย โดยเอ้ย เฮาอยากเว้านี่เลย เฮาบ่อยากให้มันโดนแล้วเด้เอ้ย เฮาอยาก เฮาอยากให้มันมื้ออื่นนี่ได้เอ้ย คันเว้าได้ เฮาอันนั้นแหน่ ถ้าว่าเว้าได้ เฮาก็อยากให้เอื้อยนะเว้ากับแต่นะ จั่งใดจั่งใดก็เฮาขอเป็นมื้ออื่นนี่ซะ โดย โดย ปล่อยให้ยืดยาวเฮ็ดหยังเนาะ เฮาบ่แม่นเฮามาเว้ามาฮ้ายกันนะน้อย มาปรับความเข้าใจเนาะ แบบนี้นะ เฮายกตัวอย่างให้ฟังนี่ บ่มามื้อนี้เนาะ บัดบ่มา เฮาก็คือเฮาเว้าอะ สมมุติมื้ออื่นบ่มา เฮาก็อันนั้นอีกนี่ เฮาก็เคลือบอีกเฮาอะ ปกติเจ้าบ่ค่อยอยู่เฮือนบ่ เฮาบ่ได้อยู่จักมื้อนอกจากว่าบ่มีงานเท่านั้นแหละ โอ้ ถ้ามีงานนี่เฮาไปมื้อใดก็เดิกๆ เฮามาน่ะ มีแต่ยามฉีดยาเฮามาแต่เว็น คันว่าบ่าวไลผิดนี่ต้องมาเว้ากับ สมมุติว่าบ่าวไลเป็นผู้เว้าผิดนี่ น้องแต่นี่ต้องมาเอาเรื่องเลย อันนี้แฮงสิปบไปลี้ ซ้ำตัวเองเป็นผู้ผิดแล้วจั่งบ่มากระตือรือร้นหยัง เนาะ แม่น ซาข้อยคิดว่าได้ เพราะว่าผู้นี้เป็นผู้เว้าออกคลิปก่อนได้ว่าน้องแต่ไปนำผู้บ่าวอย่างซั่นอย่างนี้ ถ้าบ่แม่นความจริง ผู้นั้นต้องเดือดร้อนต้องมาเว้าให้มันแล้ว ต้องจัดจวดมาพี่โลดเนาะ แม่น จะเว้าน่ะมันบ่แม่นได้ อย่างซั่นอย่างซี่ อันนี้เป็นแฮงปล่อยยืดยาวแฮงเงียบไปเลย อยากให้ผู้นี้ไปเว้า มันก็บ่ถูกแหล้ว เจ้าสิเว้าไปหยังเฮ้ย อย่างซั่นอย่างซี่ก็เนาะ แม่น เฮาฮักแพงกันดีๆ อยู่ คือสิเว้าเฮ้ย อย่างซั่นอย่างซี่ จั่งถูก บ่แปลกแต่ว่ามาบอกแล้วบัด คือว่าเมือเนาะ เมืออยู่บ้านดงเงียว คือว่าอยู่ มาอยู่ เป็นหยังจั่งอยากเมืออยู่บ้านดงเงียวบิด ไผ เมียเจ้าน่ะ น้องแตน ชุดเมือวังใดนี้ เมืออันมื้อวานมื้อนั้น อ้าว ก็จักอันใดแล้วเพิ่นก็ เจ้ายังบ่ได้เว้าเรื่องตัวนี้เลย เจ้าน่ะ บ่ ฮะ น้องบ่ได้เอ่ยปากจักคำเลยว่า ไป เจ้าเมือเด้อ จั่งซี้ น้องบอกว่า ไป คันว่าเจ้าเว้านั่นแหละ เจ้าเมือถ่าเด้อ เมือก็โลด บ่ต้องถ่าข้อย บอกให้มาเฮือนนี่ได้ บ่แม่นบอกให้เมือพุ้นได๋ โอ้ น้องเว้าว่าคันว่าเจ้าเว้าแนวนี้แหละ เจ้าเมือก็โลด เพิ่นก็บ่มา เพิ่นก็ยังเว้าอันเก่าว่าคันเปลี่ยนบ่ได้เด้ คันลาวก็เว้าแนวเฮาสิรับบ่ได้แหละนะ เว้าง่ายๆ ซะ คันลาวฮู้อยู่แนวใดเฮารับบ่ได้ คนฮู้จักกันน่ะเนาะ แม่น ฮู้จักอยู่แล้วว่าแบบใดมันสินั่นนี่ คำว่าเปลี่ยนบ่ได้นี่ก็ถือว่าเพิ่นบ่อยากอยู่นำเฮาเนาะ อ้ายยังคิดคือเฮา สมมุติว่า อ้วนเอ้ย ว่าคันเจ้าว่าแนวนี้นะ เฮาเว้าว่า เจ้าบ่เว้าดอกว่าบ่อยากอยู่นำอ้ายนะ ว่าความหมายมันน่ะชัดเจนอีหลี ความหมายมันน่ะอยากแบบนั้น เพราะว่าคนเฮามันบ่อยากเอาใจใส่กันแล้วนะ จั่ง เอ้า เปลี่ยน สมมุติว่า หากัน น้องถามแบบว่า คันเจ้าเปลี่ยนบ่ได้ มันก็สิอยู่นำกันได้บ่ ให้เจ้าคิดเบิ่ง ก็ว่าบ่ได้ บัดนี้ความหมายมันก็ชัดเจนแล้วจั่งนั้นแหละ แม่นๆ ก็บอกว่า โอ้ย ข้อยบ่อยู่นำเจ้าได้โลดแหละ คันว่าเฮาก็ยกตัวอย่างให้ฟังอยู่ เจ้ามัก ยังอยากอยู่นำกัน มักฮักกันอีหลี มันสิเปลี่ยนให้กันบ่ได้บ่อ้วน น้องถาม เพิ่นก็บ่ บ่โลด มีแต่ถ้าฟัง บ่ บ่อย่างเดียว บ่อย่างเดียว เปลี่ยนบ่ได้อย่างเดียว ถ้าฟังคำถามนำสาวบุญ บาดลาวขึ้นมา แบบว่าลาวผู้นั้นเว้า ลาวก็ต้องมาถามผู้นี้ ผู้นั้นเว้า ลาวก็ต้องถามผู้นี้อยู่แล้ว เว้าแนวนี้มันบ่นั่นหรอกเนาะอ้าย แม่นๆ มีแต่เฮามาเว้ากัน นั่งเว้ากันนี่ ตัวใดผิดตัวใดถูก ว่าเหตุผลน่ะนะ แม่น เราต้องเว้าอยู่แหละ เพราะว่าเราออกมาจากหั่นเด้ น้องเตสิเว้าไปแบบใดแบบใด เพราะว่ามื้อนี้แนวใดเราก็บ่ยอมมา น้องเตนะ แม่น เฮาก็เว้าง่ายๆ ว่ามีแต่มื้ออื่นนะ ถ้าว่ามื้ออื่นยังบ่มาก็ โย มันก็สิจบแล้วกันแบบนั้นเฮาว่า มันจบบ่ได้ดอก จบบ่ได้ ต้องมีผู้ใหญ่เนาะ ต้องมีผู้ใหญ่เว้ากันนะ เว้ามื้อใดก็บ่มา บ่มา ต้องมาแล้วเฮาว่า แม่น เฮาอยากให้มัน ต้องมา ต้องมา เฮาบ่แม่นได้ว่าเฮาอยากสิจบโลด สมมุติว่ายังสิอยู่นำกันต่อบ่ หรือว่าเจ้าสิจบเดี๋ยวนี้ก็ให้มันแล้วหั้นนะ คันอยู่นำกันก็ให้ได้อยู่นำกันซะภายในมื้ออื่นนี่ ถ้าว่าบ่ได้อยู่นำกันคือว่าบ่ให้ได้อยู่นำกันภายในมื้ออื่นนี้ มันยืดยาวพอดี แม่น ลำบากใจเนาะ แม่น มันลำบากใจอันนี้น่ะ ลำบากใจดีเด้ คันปล่อยให้เหิงผัวเมียผิดกันนะ เฮานี่นั่นสองสามมื้อ คันฮอดสองมื้อแล้วฮู้สึกเป็นเศร้าหมองแบบมุ่นมัดในกระตนกระโตเนาะ โอ้ย กินข้าวก็บ่แซ่บอีก เว้านำหมู่ก็บ่ม่วนอีกนะ ลมไปเด้อบ่เด้อ อ้าว พอคือกันแล้ว ถ่าสาวบุญคือกัน ถ่าสาวบุญมาครับ นะ มีแต่ว่าสู้ฟังเบิ่งก่อนเด้อ บ่าวไลเด้อ จั่งใดก็ได้ ตั้งใจไว้ มีแต่ว่าเฮายืนกลาง ถ้าความจริงแล้วเฮาเว้าคำเดิมคำเก่าอยู่หั่น บ่ให้เปลี่ยนคำเว้า ถ้าเฮาเปลี่ยนคำเว้านี่ คำเว้าของเฮามันสิผูกมัดเฮาเอง โดย คนนะ โดย เอ้า พี่น้องเอ้ย สรุปแล้วก็น้องแต่เพิ่นบ่มา พี่น้องเอ้ย มื้อนี้ จากปากสาวบุญผู้ที่เพิ่นมาแล้ว จักสิเฮ็ดจั่งใดล่ะ จั่งสิแล้วสิทั่ว พี่น้องเอ้ย ในเมื่อเรื่องราวมันเป็นแนวนี้ก็ได้ เอา โอเค พี่น้องเอ้ย คลิปนี้ก็ได้ จั่งใดก็ติดตามรับชมต่อไปเด้อ พี่น้องเนาะ สิเป็นจั่งใดก็ได้ เอาใจช่วยบ่าวไล หรือว่าท่านใดมีความคิดเห็นจั่งใดก็คอมเมนต์แนะนำตักเตือน แล้วก็ออกความคิดเห็นนำกัน พี่น้องเอ้ย เรื่องราวก็ได้ ว่าไผผิดไผถูกกันเนาะ โอเค พี่น้องเอ้ย บ๊ายบาย